సిద్దిపేట జిల్లా గజ్వేల్లో తెలంగాణ ఆవిర్భావ దినోత్సవం పురస్కరించుకొని గజ్వేల్ ప్రజ్ఞాపూర్ మున్సిపల్ కార్యాలయ తెలంగాణ తల్లి విగ్రహం వద్ద ఎమ్మెల్యే క్యాంపు కార్యాలయంలో జాతీయ జెండాను ఆవిష్కరించారు. ఎమ్మెల్సీ యాదవరెడ్డి అనంతరావు మాట్లాడుతూ తెలంగాణ రాష్ట్రాన్ని ఎన్నో ఉద్యమాలు పోరాటాలతో సాధించుకున్నామని అన్నారు. రాష్ట్రాన్ని ఏర్పాటు చేసిన ఘనత మాజీ ముఖ్యమంత్రి కేసీఆర్కే దక్కుతుందని తెలిపారు. జూన్ 2 తెలంగాణ రాష్ట్ర చరిత్రలో ఒక సువర్ణ అక్షరాలతో లిఖించదగినటువంటి రోజు. దశాబ్దాల పోరాట ఫలితంగా, అనేక మంది అమరవీరుల త్యాగ ఫలితంగా, లక్షలాది మంది ఉద్యమకారుల యొక్క శ్రమ ఫలితంగా, కేసీఆర్ గారి నిరాహార దీక్ష ఫలితంగా ఏర్పడ్డటువంటి తెలంగాణ రాష్ట్రం ఏర్పడ్డటువంటి ఈ రోజు. అలా తెలంగాణ రాష్ట్రం ఏర్పాటు కోసం కేసీఆర్ గారి నాయకత్వంలో శాంతియుత పంతాలో నడిచినటువంటి ఉద్యమం వాళ్ళ తెలంగాణ రాష్ట్రాన్ని విజయ తీరాలకు చేర్చింది. ఈరోజు జూన్ 2వ తారీఖు తెలంగాణ అవతరించిన రోజు. యావత్ తెలంగాణ ప్రజలందరికీ కూడా ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు తెలియజేసుకుంటూ మళ్ళొక్కసారి ఈ పర్వదినాన ఈ తెలంగాణ సాధనలో కేసీఆర్ గారి కృషి, అప్పటి టీఆర్ఎస్ పార్టీ 14 సంవత్సరాల ఉద్యమ పోరాటం, తెలంగాణ వచ్చుడో కేసీఆర్ సచ్చుడో అని అమర నిరాహార దీక్షను పూనుకొని సుమారు 33 పార్టీలను మెప్పించి అప్పుడు కేంద్రంలో ఉన్న కాంగ్రెస్ పార్టీ మెడలు వంచి తెలంగాణ సాధించిన మన తెలంగాణ జాతిపిత కేసీఆర్ గారికి ఈ సందర్భంగా మేము శుభాభినందనలు తెలియజేసుకుంటున్నాం, ధన్యవాదాలు తెలియజేసుకుంటున్నాం. జూన్ 2వ తారీఖు తెలంగాణ రాష్ట్ర ప్రజలకు జీవితకాలంలో గుర్తింపు ఉండేటువంటి జూన్ 2 ఇది. 1969లో పోరాటాలు చేసి చాలామంది ప్రాణాలు త్యాగాలు చేసి తెలంగాణ రాష్ట్ర ఉద్యమంలో ఎంతోమంది తెలంగాణ రాష్ట్రం కావాలని పోరాటం చేసినప్పుడు కొంతమంది తెలంగాణ ద్రోహుల వల్ల 69లో తెలంగాణ రాష్ట్రాన్ని సాధించలేకపోయినాం. ఆ తర్వాత కూడా ఎన్నో ప్రజా సంఘాలు, రాజకీయ పార్టీలు తెలంగాణ రాష్ట్రాన్ని సాధించాలన్నటువంటి తలంపుతో పనిచేసినప్పటికీ ఆ ఉద్యమ స్ఫూర్తిని ఎవరు కూడా కొనసాగించలేకపోయినారు. 2001లో తెలంగాణ రాష్ట్రాన్ని సాధించాలన్నటువంటి తెలంగాణ రాష్ట్ర ప్రజలకు జరుగుతున్నటువంటి అన్యాయాన్ని, తెలంగాణ రాష్ట్ర రైతాంగానికి జరుగుతున్నటువంటి అన్యాయాన్ని, తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి నిరుద్యోగులకు జరుగుతున్నటువంటి అన్యాయాన్ని అసెంబ్లీ వేదికగా ఆనాడు ఉన్నటువంటి ఉమ్మడి సమైక్య రాష్ట్రంలో